नमः। ॐ सुमुखाय नमः। एकदन्ताय नमः। कपिलाय नमः। गजकर्णकाय नमः। लम्बोदराय नमः। विकटाय नमः। विघ्नराजाय नमः। धूमकेतवे नमः। गणाध्यक्षाय नमः। बालचन्द्राय नमः। शूर्पकर्णाय नमः। हेरम्बाय नमः। स्कन्दपूर्वजाय नमः। नमो राधवतये नमः। नमः प्रमदपदये नमः। नमस्ते लम्बोदराय नमः। एकदन्ताय नमः। विघ्नविनाशने नमः। शिवसुताय नमः। श्रीवरदमूर्तये नमः। ॐ नमो व्रातपदये नमः। नमः प्रमदपदये नमः। नमस्ते लम्बोदराय नमः। एकदन्ताय नमः। विघ्नविनाशने नमः। शिवसुताय नमः। श्रीवरदमूर्तये नमो नमः। ॐ श्री महालक्ष्मी अम्बिकासनाय नमः। दुर्गा परमेश्वरी अम्बिकासनाय नमः। सरस्वती अम्बिकामूर्तये नमः। ॐ आधारसङ्ख्ये नमः। अनन्ताय नमः। धर्माय नमः। ज्ञानाय नमः। वैराग्याय नमः। ऐश्वर्याय नमः। पद्माय नमः। पद्मस्वरूपिणे गजलक्ष्मी अम्बिकासनाय नमः। ॐ धनलक्ष्म्यै नमः। ॐ अम्बिकायै नमः। ॐ श्रीं क्लीं क्लीं कमले कमलालये प्रजुत प्रजुत सकल सौभाग्यं देहि मे। ॐ श्रीं क्लीं क्लीं महालक्ष्मी नमः। महादेवी स विद्महे विष्णुपत्नी धीमहि तन्नो लक्ष्मी प्रचोदयात्। महालक्ष्मी अम्बिका मूर्तये नमः। ॐ श्रीं क्लीं क्लीं कमले कमलालये प्रजुत प्रजुत सकल सौभाग्यं देहि मे। ॐ श्रीं क्लीं क्लीं महालक्ष्मी नमः। महादेवी स विद्महे विष्णुपत्नी धीमहि तन्नो लक्ष्मी प्रचोदयात्। ॐ शिवायै नमः। ॐ भवान्यै नमः। ॐ ருத்ராண்யை नमः। ॐ சர்வாண்யை नमः। ॐ சர்வமங்களாயை नमः। இங்கேருந்து ஃபுல்லாக போயிடு. ॐ உமாயை नमः। ॐ கார்த்தியாயின்யை नमः। ॐ கௌரி नमः। ॐ पार्वते नमः। ॐ भावनाकृत्यै नमः। ॐ मृगान्यै नमः। ॐ சண்டிகாயை नमः। ॐ மாத்ரே नमः। ॐ ரத்யை नमः। ॐ மங்களதேவதாயை नमः। ॐ ஹைமத்யை नमः। ॐ வீராயை नमः। ॐ கபாலிங்கை नमः। ॐ शूलिङ्गै नमः। ॐ சரபாயை नमः। ॐ சாம்பவ்யை नमः। ॐ தந்திராயை नमः। தந்திரார்த்தரூபிண்யை नमः। ॐ கருணாயை नमः। ॐ தர்மாயை नमः। ॐ தர்மதாயை नमः। ॐ மாதங்யை नमः। ॐ ரசிகாயை नमः। ॐ பாக்யாயை नमः। ॐ பலகர்ணை नमः। ॐ நித்யாயை नमः। ॐ ரஞ்சிதாயை नमः। ॐ அபராஜிதாயை नमः। ॐ ஜெயித்யை नमः। ॐ சங்கர்யை नमः। ॐ சௌந்தர்யை नमः। ॐ அகிலாண்டேஸ்வரியை नमः। அகிலாண்ட கோடி பிரம்மாண்ட நாயகாயை नमः। ॐ ஸ்ரீ பவான்யை नमः। ॐ ஸ்ரீ ருத்ராண்யை नमः। ॐ சர்வாண்யை नमः। ॐ சர்வ மங்களாயை नमः। ॐ உமாயை नमः। ॐ காத்யாயின்யை नमः। ॐ கௌரி नमः। ॐ பார்வதி नमः। ॐ பாவனாகிருத்யை नमः। ॐ மृडान्यै नमः। ॐ சண்டிகாயை नमः। ॐ மாத்ரே नमः। ரத்யை नमः। மங்கள தேவதாயை नमः। ॐ ஹைமத்யை नमः। ॐ வீராயை नमः। ॐ கபாலின்யை नमः। சூலின்யை नमः। சர்வாயை नमः। சாம்பவ்யை नमः। தந்திராயை नमः। தந்திரார்த்தரூபிண்யை नमः। ॐ தருணாயை नमः। தர்மாயை नमः। தர்மதாயை नमः। வாதங்யை नमः। ரசிகாயை नमः। வாக்யாயை नमः। வலகுருவை नमः। நித்யாயை नमः। ॐ ஸ்ரீ ரஞ்சிதாயை नमः। ॐ அபராஜிதாயை नमः। ஜெயின்யை नमः। ரங்கர்வை नमः। சௌந்தர்யை नमः। கல்யாண வரப்பிரியாயை நமः। நித்ய கல்யாண ஸ்வரூபாயை நமः। நிரந்தர சுகப்பிரதாயை நமः। ஓம் பாப விமோச்சின்யை நமः। ஓம் சர்வ சத்ரு விநாசின்யை நமः। ஓம் சர்வ மங்கள பிரதாயின்யை நமः। ஓம் மங்களாயை நமः। மாங்கல்யை நமः। தேவ்யை நமः। கமலதாரிண்யை நமः। சிம்மவாகின்யை நமः। ஓம் மகாதேவியை நமः। ஓம் அகிலாண்டேஸ்வரியை நமः। ஓம் இச்சாசக்தி கிரியாசக்தி ஞானசக்தி ஸ்வரூபிண்யை நமः। ஓம் கல்யாண வரப்பிரியாயை நமः। ஓம் நித்ய கல்யாண ஸ்வரூபாயை நமः। நிரந்தர சுகப்பிரதாயை நமः। ஓம் பரமாயை நமः। ஓம் பரதேவதாயை நமः। ஓம் ஸ்ரீமத் ராஜராஜேஸ்வரி துர்கா லக்ஷ்மி சரஸ்வதி அம்பிகாயை நமோ நமः। ஓம் சர்வமங்கள மாங்கல்யே சிவே சர்வார்த்த சாதகே சரண்யே திரியம்பிகே கௌரி நாராயணி. सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते बड़े मित्रादि नो देवी दुर्गे देवी नमोस्तुते। मंगले मंगलाधारे मांगल्ये मंगलप्रभे मंगलार्थं मंगलेशे मांगल्यं देहि मे सदा। या देवी सर्वभूतेषु विष्णुमाये च संसिता। ओम नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु लक्ष्मीरूपेण संसिता। ओम नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु दयारूपेण संसिता। ओम नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शक्तिरूपेण संसिता। ओम नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु ललितारूपेण संसिता। ओम नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु मातृरूपेण संसिता। ओम नमस्तस्यै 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 नमो नमः। विद्यावन्तं यशस्वन्तं लक्ष्मीवन्तं च मां गुरु रूपं तेदयं देवी यशो देहि यशोभिः सर्वबाधा प्रशमनं त्रैलोक्यशायनेश्वरी एवमेव त्व्याकार्यम् अस्मद्वैरिविनाशनम् अनिन्द्ररूपसहिते सर्वशत्रुविनाशिनि रूपं तेदयं देवी यशो देहि यशोभिः। मंगले मंगलाधारे मांगल्ये मंगलप्रभे मंगलार्थं मंगलेशे मांगल्यं देहि मे सदा। சிவாய திருச்சிற்றம்பலம் தில்லையம்பலம். ஐந்து கரத்தனை ஆனை முகத்தனை இந்தின் இளம்பரை போலும் எயிற்றினை நந்தி மகந்தனை ஞான கொழுத்தனை வந்தையில் வைத்து அடி போற்றுகின்றனே. இடையதன் ஒரு உமை பலமிகு வழிபடு தனதடி வழிபடும் அவரிட கடிகன பதிவர அருளினல் மிகுகொடை வடிவினர் கைவிழி வலமுறை இறையே. உலகளாம் உணர்ந்துவதற்கரியவன் நிலவுலாவிய நீர்மதி வேதியன் அழகில் சொல் தளர்வறியா மனம் தரும் தெய்வ வடிவும் தரும் நெஞ்சில் வஞ்சமெல்லா இனம் தரும் நல்லன எல்லாம் தரும் நல்லன எல்லாம் தரும் அன்பர் என்பவர்க்கே கணம் தரும் பூங்குழலால் அபிராமி கடைக்கண்களே. ஐகிரி நந்தினி நந்தித மேதினி விஸ்வசினோதினி நந்தனுதே கிரிவர விந்திய சிரோகினி வாகினி விஷ்ணு விநாசினி விஷ்ணுனுதே. பகவதிகே சிகி கண்ட குடும்பினி பூரி குடும்பினி பூரி கிருதே ஜய ஜய ஹே மகிஷாசுரமர்த்தினி ரஞ்சகவர்த்தினி சைலசுதே. மங்களரூபிணி மதியனி சூளினி மன்மத பாணிகளே சங்கடம் நீங்கிட சடுதியில் வந்திடும் சங்கரி சௌந்தரியே. கங்கண பாணியல் கனிமுக கண்டனல் கற்பக காமினியே ஜய ஜய சங்கரி கௌரி கிருபா கரிது கனிவாரணி காமாட்சி. கானூரு மலரண கதிரொலி காட்சி காட்சிட வந்திடுவாள் மானுரு விழியாள் மாதவள் மொழியாள் மாலைகள் சூடிடுவாள். ஜய ஜய சங்கரி கௌரி கிருபா கரி துக்க நிவாரணி காமாட்சி. ஜய ஜய சங்கரி கௌரி கிருபா கரி துக்க நிவாரணி காமாட்சி. தனம் தரும் கல்வி தரும் ஒரு நாளும் தளர்வறியா மனம் தரும் தெய்வ வடிவும் தரும் நெஞ்சில் வஞ்சமில்லா தினம் தரும் நல்லன எல்லாம் தரும் அன்பர் என்பவர்க்கே கணம் தரும் பூங்குழலால் அபிராமி கடைக்கண்களே. வெண்தாமரை கண்டு நின்பதம் தாங்க என் வெள்ளையுள்ளம் தண்டாமரைக்கு தகாதைகளோ சகமேழும் அளித்து உண்டான் உறங்கான் ஒழித்தான் வித்தாக்க உண்டாக்கும் அண்ணா கண்டான் சுவைகொள் கரும்பே சகல கலாவள்ளியே. மண் கண்ட வெண்குடை கீழாக மேற்பட்ட மன்னரோ என் பண் கண்ட அளவில் பணியச் செய்வாய் படைப்போல் முதலாம் விண் கண்ட தெய்வம் விண் கண்ட தெய்வம் பல்கோடி உண்டேனும் விரும்பி உன் போல் கண் கண்ட தெய்வம் கண் கண்ட தெய்வம் உலதோ சகல கலாவள்ளியே. சகல செல்வங்களும் தரும் இமயகிரி ராஜதனையை மாதேவி நின்னை சத்தியமாய் நித்தியம் உள்ளத்தில் வைத்து துதிக்கும் உத்தமருக்கு இறங்கி மிகவும் அகிலமதில் நோயின்மை கல்வி தனம் தானியம் அழகு புகழ் பெருமை இளமை சந்தானம் வழிதுணிவு வாழ்நாள் வெற்றி வாழ்நாள் வெற்றி ஆகு நல்லுகர்ச்சி 16 பேரும் இவை 16 பேரும் தந்து அருளி நீ தந்து அருளி நீ தந்து அருளி சுகானந்த வாழ்வளிப்பாய் ஆனந்த வாழ்வளிப்பாய் நீ பேரானந்த வாழ்வளிப்பாய் நீ சுகானந்த வாழ்வளிப்பாய் ஆனந்த வாழ்வளிப்பாய் அமிர்த குணசாலி திருசூலி மங்கள விஷாலி கடவுர்வாமி அபிராமி உமையே. வான்முகில் வளாது பெய்க மணிவளம் சுரக்க மன்னன் கோன் முறை அரசு செய்க குறைவிலாது உயிர்கள் வாழ்க நான் மறை அரங்க ஓங்குக நல் தவம் தேவி மல்க மேன்மைகொள் மேன்மைகொள் சைவ நீதி விளங்குக உலகம் எல்லாம் ஹரஹர நம பார்வதி பதையே. தென்னாடுடைய சிவனே போற்றி, ஏகம்பத்துரை எந்தாய் போற்றி, காவாய் கனகத்திரளே போற்றி, வெற்றிவேல் முருகனுக்கு, வீரவேல் முருகனுக்கு, ஞானவேல் முருகனுக்கு, சர்வத்திர கோவிந்த நாம சங்கீர்த்தனம். கோவிந்தா கோவிந்தா ஹர ஹர சங்கரா ஜய ஜய சங்கரா ஜய ஜய சங்கரா ஹர ஹர சங்கரா. சுவாமியே சரணமையப்பா. ஓம் சக்தி பராசக்தி. ஓம் யோபாம் புஷ்பம் வேதா புஷ்பவான் பிரஜாவான் வசுமான் பவதி சந்திரபாவா அபாம் புஷ்பவான் புஷ்பவான் பிரஜாவான் வசுமான் பவதி த ஏவம் வேதா யோபாமாயதனம் தேதா ஆயதனவான் பவதி. ஏதோத்ர ஸ்வர்ணபுஷ்பம் சமர்ப்பயாமி. ஓம் பத்ரம் ததாது பத்ரம் கர்ணே விஷ்ணுநியாம தேவாः பத்ரம் பக்ஷேமாக்ஷபிரஜத்ராः திரைரங்கைः சுஷ்டுவாகும் சஸ்தனூபிः அசேம தேவ இதம் இதாயுः ஸ்வஸ்தி ந இந்திரோ விருத்தஸ்ரவாः ஸ்வஸ்தி நः பூஷா விஸ்வவேதா ஸ்வஸ்தி நத்தார்க்ஷோ அரிஷ்டநேமிः ஸ்வஸ்தி நோ ப்ருஹஸ்பதிர்ததாத். ஓம் சாந்தி சாந்தி சாந்திः. ஓம் நமோ பிராதபதயே நமோ கணபதயே நம பிரமதபதயே நமஸ்தே அஸ்து லம்போதராய ஏகதண்டாய விக்ன விநாசனே சிவசுதாய ஸ்ரீ வரதமூர்த்தயே நமோ நமஹ. ஓம் பூர்புவஸ்சுவஹ பூகீபலசமாயுக்தம் நாகவல்லீ கலைருதம் கற்பூரச்சூர்ண சம்யுக்தம் தாம்பூலம் பிரதிகிருஷ்யதாம். பூர்புவஸ்சுவஹ தூபமாக்ராபயாமி. அகோரேभ्यो தகோரேभ्यो கோரகோரேभ्यः சர்வேभ्यो சர்வேभ्यो நமஸ்தே ஸ்வரூபேभ्यो நமோ நமः. துர்கா பரமேஸ்வரி அம்பிகாயே நமः. மகாலட்சுமி அம்பிகாசனாய நமः. சரஸ்வதி அம்பிகா மூர்த்தாயே நமः. சகல தேவதாभ्यो நமோ நமः. தூபமாக்ராபயாமி. பூர்புவஸ்சுவஹ ஓம் பூகீபலசமாயுக்தம் நாகவல்லீதலைருதம் கற்பூரச்சூர்ண சம்யுக்தம் தாம்பூலம் பிரதிகிருஷ்யதாம். அமிர்தோபசரணமசி பிராணாய சுவா அபானாய சுவா வியானாய சுவா உதானாய சுவா சமானாய சுவா பிரம்மணே சுவா பிரம்மணி மாத்மத்வாய. शीतलमाचमनीयं समर्पयामि। भर्गो देवस्य महालक्ष्मी नमः, गजलक्ष्मी नमो नमः। नारिकेल गन्धत्यानि कदलीबलानि ताम्बूलानि बलवर्गाणि काश्मीरबलानि बलानि गुलान्नं चणकं निवेदनम् आचमनीयं समर्पयामि। भूर्भुवस्सु निवेदनम् आचमनीयं समर्पयामि। सर्वाभ्यदेवाभ्य नमो नमः। ओं क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय पराय परपुरुषाय परमात्मने परकर्म मंत्र यंत्र तंत्र औषध अस्त्र असानि संकर संकर हृदयोर्मोषय मोषय। ओम नमो भगवते महासुदर्शनाय दीप्रे ज्वालापरिदाय सर्वचित् शोभनगराय उम्बट् ब्रह्मणे परञ्ज्योतिरे सहस्राय हुम्बट् नमो नमः। ओम राजाधिराजाय प्रसैक्य सागिने नमो वयं जयीश्रवणाय कुर्महे समे कामान् कामकामाय मह्यं कामेश्वरो वै श्रवणो ददातु। कुबेराय वैश्रवणाय महाराजाय नमः। ओम श्रीं क्रीं क्लीं कमले कमलालये प्रजित प्रजित सकल सौभाग्यं देहि मे। ओम श्रीं क्रीं क्लीं महालक्ष्मी नमः। महादेवी स विद्महे विष्णुपत्नी तदीमहि तन्नो लक्ष्मी प्रचोदयात्। महालक्ष्मी कमलधारिण्यै सिंहवाहिन्यै नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यम्बिके गौरी नारायणी नमोऽस्तुते। सर्वस्वरूपे सर्वेशे सर्वशक्तिसमन्विते बडे विद्रादि नमो देवी दुर्गे देवी नमोऽस्तुते। श्रीराम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नामाय नमो नमः। श्रीराम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नामाय नमो नमः। श्रीराम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नामाय नमो नमः। महालक्ष्मी अंबिकायै नमो नमः। सकल आराधனை ஸ்வர்ஜிதம்। ஹர ஹர நம பார்வதி பதையே। கலையாத கல்வியும் குறையாத வயதும் ஓர் கபடு.